เห็นแล้วบ่ หัน หัน เออ เออ โอ้ย บ่เห็นปลาเว้ย เอ้า พี้เด้ เห็นบ่ครับนี่ เห็นบ่ พุ้นน่ะ โอ้ สองตัวเด้อครับ นี่ ตัวหนึ่งนี่ นี่ หัวมันพุ้นน่ะ หัวอยู่ในนี่บ่ นี่ อยู่ในขี้ตมบ่ ครับ ในขี้ตม เอาเลย เอาตัว เอาเลย สิรัดได้ป่ะนี่ เอา หลุดออกได้ดัน ตัวแถวสองเด้อ ลูก นั่น เชี่ยวชาญละ จับปลามือเดียว โอ้ ตัวนี้สิบ่สองมือบ่ครับ โอ้โห ตัวนี้สิบ่สองมือพุ้นบ่ สองนี่แหละ โลปลายเลย โอ้ โอ้ โอ้ย โอ้ย วุ่นวายเลย อยู่ไสน้อ เอาตาส่องมันใกล้ๆ มันจะดีดขี้ตมใส่ นั่นน่ะ ว่าแล้วตัว หลับตาไว้ดิ โอ้ โอ้ย อื้อหือ พุ้นน่ะ เป็นไงครับ มือเดียวครับ มือเดียว โอ้ พอดี เรียบร้อย ดังปุ๊บ เพชรตื่นยัง เพชรตื่นปลา นี่ เนื้อหรอวะ เบิ่งครับ เดี๋ยวนะครับ ไป ปลาดุก ปลาดุกข้างไป เก็บไปเลยมึง เดี๋ยวกูจะเอาน้ำรอดอ่ะ เออ โอ้ย เสียงข่อยดิ เออ ปลาดุก ป๊าด หมู่ปลาดุกบ่ มองหกอีกแล้ว มองหกอีกแล้ว ปลาดุกมองหก เอามาข่อยตบกูเลย ตบคนบ่ ว่าตบปลาดุก เบิดแล้ว เบิดแล้ว ยังครับ ยังครับ ยังบ่ รถไถน่ะ ยังบ่เบิ่ง ปล่อยมันเอาปีนหรือเปล่า บ่ ยัง บ่ ยัง บ่ ปีนตัวเทิงบ่ โอ้ ตัวล่างมันปีน แสดงว่ามีเด้นี่ ฮู้บาดนี้ นี่แหละเนาะ มันมีสายตาเลย นี่ โอ้ นี่ครับ นี่เห็นบ่ นั่น นั่น นวมน้ำ นวมน้ำอยู่ น่ะ เห็นแต่น้ำจริง จริงบ่ ใกล้ดู เออ นี่ครับ หลังมัน นั่น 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 โอ้ ครับ แล่น โอ้โห มาละ บ่ได้ เศร้าเลยครับ มันแล่นออก ตัวเดียววะ แล่น โอ้ สามตัวครับ สามตัว เอาก่อน แล่นตัวใดก็ได้ ฮะ เอาเลยพี่ เอาโลดตัวใดก็ได้ติ ออกมา ต่ำหัวดังนะ นั่นน่ะไปแล้ว ออก ห้ามให้มันรอดนะ ออกไตล่อว่ะ เข้าไป เข้าไป ตัวใหญ่กว่านี้นะ ตัวใหญ่กว่านี้ครับ เป็นไง จริงเลย อยู่รอบนอก ออกมา ออกมา เฮ้ย โอ้ย โอ้ มันกระมืนคือหยังหน่อยเนาะ สองสามตัวเนาะ เห็นหน้า นี่ ขอ สาธุ คงรัดยังออกอยู่เลย เนี่ย มันลอยไงเนาะ ครับเนี่ย ลอยนี่ ฮึบ ปลาดุกใช่บ่ล่ะ บ่คุบ โอ้ย เรียนนี้ไปสิอีก ปลาดุกก็มีครับ อันนี้ปลาค่อ นั่น เพียงก็ได้ครับ รอบนอกเอาปลาเข็งอะ โอ้ย ปลาดุกเฮ็ดไงเนาะ มันต้อง โอ้ เอ้า เอ้า ตัวนี้ถิ่มยังไง ถิ่มนี่นะ มันต้องขุดหลุมไว้ครับนี่ มันลงมานี่เนาะ เอ้า มันบ่ลงมาซะ บัว โอ้ เอา ปีน เอา ตั้งขึ้น ตั้งขึ้น ปีนตั้งขึ้น เอ้ย โอ้ เห็นบ่ เอาถุงมือเพชรจัดการ มา เข่งมา โอ้โห จม จม ใช่ล่ะ เห็นไหมปลาดุกนี่ ปลาดุกบ่ นี่แหละนะ เออ ได้ละ ได้แล้วครับ นี่ เบิด เบิดละ รอนี่ รอไหม ไป อุ้ย รอต่อไป วางเลย ไต่รอมีเนาะ บ่ครับ ลงหลุดอันเนี้ยเลย ลงขี้ตมหมดแล้วพี่ ลงขี้ตมหมดแล้ว อันเนี้ยเลยบ่ตัวนี้ ก่อน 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 โอ้ โอ้ ปลาตองว่ะ ครับ ปลาตอง โอ้ อยู่ข้างใต้มันบ่รู้ เออ ไม่ผิด เอ้า ยก ยกเลยเหรอ เดี๋ยวออก นี่ละ โอ้ ปลาดุก ค่ะแม่ เฮ็ด หุ้ม เสือเพชร เฮ็ดอะ เยอะแน่มึง หุ้ม หุ้ม ผมมีลูกพี่อยู่นี่ ใครอยู่บวกนี่ล่ะ ดุกดุก นี่แหละ ดุกเลยลงบวก บ่อนอยู่นี่ ปลาดุก เดี๋ยวเด้อ ภูเขาแล้วบ่ เหนียวใส่เลย นั่นๆๆๆ โอ้ คือห่าวแท้ ตกใจ ตกใจ นั่น นั่น ดุก เรียบร้อย แบบนี้เลยนะ มันออกมา ให้ผม พี่เต๋า เอาละครับ แล้วน้ำก่อนเด้อนี่ น้ำ บ้องปลาตอง บ้องปลาตอง บ้องปลาตองครับ บ้องปลาตอง บ้องปลาตองบ่ โอ้ รอบนี้เป็นบ้องปลาตอง น้ำออกบ่ด้วย โอ้ ปลาตองน้อยครับ เบิดใหญ่แล้วเหรอว่าปลาตองเนี่ย สวัสดีครับ ปลาตองเนี่ย วน เอาลูก สิงัดออกวะ ออกมาแล้ว ยก ยกดีวะ เอาไปให้ยก โอ้ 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 จับเอาปลาตองก่อน ข้างนอก เพราะข้างนอก ข้างใน ดูหยัง เพราะข้างใน บัง ปะ เอา เออ อิหยังเนี่ยเพชร โอ้ย อิหยังเนี่ยเพชร โอ้ มันก็ดิ้นเลยวะ โอ้ ปลาดุกมันเบิดที่สุดผมเลยวะ โอ้ยเยอะ ปลาดุกไง ปลาดุกเลยปะ เนาะ มองดู เอาเลยครับ ลอยยังบ่เอาเด้อนี่ ยังบ่เอาบ่ ยังครับ ตั้งไว้ก่อน ผมเอาปลาดุกไงก่อน ตะลุย ตะลุยทั้งไตก่อนวะ สองสาม โอ้ย ใหญ่เลยครับตัวนี้ ยัง ปลาดุก โอ้ โอ้ โอ้โห ตัวใหญ่วะ ใหญ่ครับตัวนี้ ปลาดุกโตคักขนาดเลย โอ้ย อยู่งานละ ในหลุมมัน ในหลุม โอ้ เป็นไง โอ้ โอ้ หยิบ โอ้ จับสันได้ปะ จับขีบมันครับ อ๋อ หยังล่ะ จับทีละตัวกัน เดี๋ยวมันก็หมดเอง ไปเรื่อยๆ ไปเรื่อย ๆ จับทีละตัวเดี๋ยวหมดเอง ไปแล้วเพชร นี่ๆ โอ้ เขาแล้ว อีพี่ เดินตามมือเศร้าไป แล้วมันเดี๋ยวไปจับบ่ได้ หันไปก็ได้ อันนี้ สามแล้ว สามแล้ว เพชรเตะตัวเพชรมัน เอา เพชรว่าแข่งกันบ่ เพชร เพชรไล่ไปหาเพชร เขาทั่วผมเบิดผม นั่นแหละ เร็วขนาดนี้เลย ขึ้นตม มัน เนี่ยปลาคอเลย โอ้ หัวซักไปพุ่นซะ จับมันไปตรงมาเลย กอดแค่หวานนะ โอ้ เอา สี่ สี่แล้วเจ้า มันไม่ใช่ตัว อย่าเฝ้าสี่เลยแม่ล่ะติ เอาไปกินก่อน ต่ำหัวแม่นะลูกพี่ เอ้ย เอิ้นมาพี่ พี่ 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 ไปเด้อ มันต้องเอาเดี๋ยวก่อนนะ ไปเลย นี่ โอ้ เก่งขนาด น้อย มันดิ้นเลย โอ้ ไปแล้ว ใส่มือก่อน ลูก โอ้ มันมานี่ โอ้ย กวาด เดี๋ยว เอาเถอะตัว กระดูก แน่นอนครับ เอา ห้า บอกว่า หนึ่งตัว ไปตรงนี้ เห็นปะ ต้องกวนแล้ว กวน เอาครับ เอาล่อยางก่อนเนาะ บัดนี้ เอาเพชร เอาดู โชว์ฝีมือดู โอ้ หลายอยู่นะ ครับ เอาเพชร บังเพชร ทางพุ้น เออ ทางพุ้น สอดทางพุ้น ทางหลังยันนะ ไปไหนรอด หยัง อยู่หัวอยู่คนเดียวเลย รอดครับ คอ โอ้ ตัวใหญ่อยู่เด้อ ขึ้นมาหายใจดี ๆ คอหนึ่ง เย็นๆ จะจับ ปลาดุก โอ้ โอ้ ใส่ปุ๊บเลย บ่ เชียงหมู่ผลงาน รอรถอย่างเดียวนะ นั่นไอ้ เนี่ย ปลาดุกใหญ่ตัว โอ้ ใหญ่อยู่ เอ้ย ตัวปลาดุก มองแปด มองแปดบ่ ครับ เอื้อย เอื้อย ไอ้จอย มีแฮงยาวเลย มีจังเนี่ยมีแฮงยาว เอาขี้เหล็กกูแล้ว ตาไหลยาวๆ เป็นจังได หอบกออกมาเลย มือสองมือ ส่วนออกมา โอ้ โอ้ ได้แล้วเว้ย เว้ยบ่ แล้วมันมีอีก ให้จะซื้อไม้ใส่อยู่ถุงมือ ถุงมือให้มันสองมือ ให้ซื้อไม้ใส่อยู่ กำดีอยู่ เอาถุงมือให้มันจังอันนี่ ถุงมือผัดอันติดขึ้นไปน้ำมัน โอ้ ฟังอันละ สอบอันนะ ปลาหยัง ปลาขี้เดือบบ่ ปลาดุกครับ เอาปลาดุกเลย เศร้าบ่พี่ ขวดขึ้นมาหารอข้างนอก ใส่มือเลยว่ะ เพชรเริ่มจะระแวงได้ ใช่ล่ะ มือแล้ว นั่นละ จับมือหัว จับมือแต่หาง อุ้ย เอา ออกแล้ว มาแล้วครับพี่ ไปเนี่ยบัด อ๋อ โอ้ย ตัวใหญ่ให้ เออ เฉพาะมันจับบ่อยู่แล้ว ยัง ตัวใหญ่วะ จ้ะ ไอ้ชิดมาใกล้ข่อยเลยพี่ ตัวหน้าตัวใหญ่ ข่อยเสียวอยู่เลย ไป หมดแล้ว หมดแล้ว อร่อยไหมครับ เหลือแต่ปลาขี้เดือด อ่ะ ปลาขี้เดือด รอนี่เบิ่ง รอหน่อยๆ นี่ จะให้ มีหยังบ่ ลูบดูสิ ทางใต้มันบ่มีบ่ แม่นปลาดุกสั้นสักหลายไว้ทางใต้มัน บ่มีหยัง เอ๊ะ เพราะปลาดุกคอ มา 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 บ่มีครับตัวนี้ ดึงใส่เลย ตายกับปลาเนี่ย โอ้ ตาบ่ตาย ตายบ่ตาย ยังไง เขาตายอีกแล้วครับ ปลาคอน้อย เบิด ครับ ขอบคุณที่ดูคลิปเราถ่ายมานะครับผม จากดำทีวีครับ